हां যদি করিলা না ব্রাহ্মণ সাথে করিলা রাবণ রহিলা হ্যাঁ রাবণ রহিলা हां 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 সব চলে পড়াও সব ওরগা কি না পড়াও রাবণ রাবণ हां শ্রেষ্ঠ নষ্ট আমন হচ্ছে রাবণ রাবণ তুমি রাবণকে রাখি দিও যদি রাবণকে রাখি দিও সেতুবন্ধ প্রতিষ্ঠা নিয়ে তালি দেখিলা না হেতে রাবণ को शर्मानी दिला है रावण के निमंत्रण के लिए दिला অমর কে যাও हां के दिला अमर अमर उड़ा अमर के हां जिनालनी যদি भी बापूरा अमर के निमंत्रण एक पठाली हां इसना पहले रावण के हां তুমি चलो हम सेतुबंध प्रतिष्ठा करबो बोले इसना रावण का बोला हिंच हां मुई सेतुबंध प्रतिष्ठा करी जीवाटा जिनी अरे मुझे शॉर्ट बोलथिली हां गाना सोतलो बेले हिंच हां मुई जते भी जिनिस कहमी तुमे सब आने की रखी दिबो किनी आनबो हां किचन भी आनबो हां और जते जिनिस नहीं मिलबा मी लंका रो धरि की जिमी बोलथिली हां हेले लंका रो मुई जते भी जिनिस नहीं करी जिमी सेतुबंध प्रतिष्ठा रे जते सरबा कथा सरी जीवा और जते जिनिस अगली जीवा मी लंका के रे आनमी बोलथिली सब बोलथिली सत लबेथिले हां हां जे लंका रो सेतुबंध प्रतिष्ठा के रावण काना आनिथिली आ सेतुबंध प्रतिष्ठा रो काना अबिलाई धरि की কি তো পারবো ओ নারী এবং পুরুষ हां দুইজন মিলে যোগ্য পবিত্র नहीं होय তো রাবণ সীতাকে আর এতগুলো যোগ্য সরিগলা সীতাকে ফেলে নেই গলি सीधा नहीं गिरी गई ये सुना तो तुम्हारा शनि मेला करते हैं करतो हां যদি भी तो शनि मेला करतो तुम रावण डको दिबो रावण के डके दिबो যদি भी ब्राह्मण डाकसो दक्षिणा देश नहीं दक्षिणासी नाम दक्षिणा देश जे रावण जते बेले आइतिला तुम इनके सत्वन प्रतिष्ठा करी रावण तुम काना दक्षिणा मागितिला रावण तुम काना दक्षिणा दले धरिला देखिला बाबू রাবণ কইলা हां প্রভু তোমার হাতে মোর জীবন রাখো এটা দক্ষিণা এটা দক্ষিণা हां আসে মোর নাভি চক্রে ব্রহ্মসর মারবো এতে তুমি মুক্তি প্রাপ্তি হবে এটা কইলা हां তার বুদ্ধ দাও रावण दक्षिणा में नाम मुक्ति ते मोर के जागा सरवाइला मिमरमी मोर वंश के ताई उद्धार वा से निष्ठा को देखे दियो हां हां से निष्ठा रामचंद्र मा देखे देबे सरा दक्षिणा मंदिर पलाले जेना आलमनी जते बस मन घर के गले तापरे राम रावण युद्ध चलला जते बे युद्ध चलला से काना हिले जाबे आगो रावण तू राम करे मानी ले गोसाई हां मते देराली ले से कोनै সম্বলপুরি নি হতবা কথা সকাল কুয়া এডভান্স মনা করা আগো সম্বলপুরি তো ডোড়ুয়া মানে নে গান नहीं होगा নে গান খালি শোর হউ জিনালানি বাবু একটা কথা পচরা না সামাজ তু ধরিছ যে যেতে বেলে সীতাকে রাবণ চুলে নউতলা हां সীতা চুলে নউতলা রাবণ সীতাকে সেটা তো রাখি দিলে তুমি নেই আসলো সীতা কেতে অলঙ্কার পিনি से अलंकार माने केन जगह पकेइथिली वाह गो से अलंकार के पाइथिली जे तुमे केनता के जानलो बाबू ई कोला सब कर हां मोबाइल दे हां सिक कोई बुझी रे कुतो जगमान होए का बुझो केना कुतो जगमान माचिस घरे अरे हमार के बड़ा सका का बजाना भी बात करो ना जाना जोड़ होनी जी आई हमर सकाल पर फिर सागे जे खाता देखि जाउ छु जानू खरा पड़ा एने हंगाला ने ताहले मंदिर के सुनो ने का बिना हैं होय होय सुनो सुनो गो सजनी देई करी मन रामायण रे प्रमाण जे बुझी बहन आगो मथा मणि दशरथ राजा देइथिले पंचवटी बन रावण जेते बेले हरिले
अच्छा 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 ଯେତେବେଳେ ଚୁରେ ନୁହେଁ हाँ हाँ ଯେ ନ ତାର ପକାଲେ हाँ ପଞ୍ଚବଟୀ ବଣ हाँ ମାନେ ପଞ୍ଚବଟୀ ବଣ ଆଗରୁ ଚିତ୍ରକୂଟରେ ଥିଲେ हाँ ପଞ୍ଚବଟୀ ବଣ हाँ ତ ସେଇ ଚୁରେ ସେ ତ ହଁ ପଞ୍ଚବଟୀ ଯେତେବେଳେ ଚୁରେ ନେଇଛି କେন କେন জায়গা পকাই ସେଇ ସମୟରେ ଚିତ୍ରକୂଟ ପାର ହେଇଗଲି अच्छा अच्छा ତ ବାଟେ କିଏ ଦେଖଲା के ଜଟାଉ ସହିତ ସଖୀ ଯୁଦ୍ଧରେ କରିଲା ମୋଥା ମଣି ଜଟାୟୁ ପାଇନ ଦେଖିଲା ବାହୁ ओ ଜଟାୟୁ ସାଙ୍ଗେ ଯେତେବେଳେ ରାବଣ ଯୁଦ୍ଧ କଲା हाँ ସେ ସମୟରେ ସୀତା କହିଲେ କାମରେ କହିଲେ ଯେହେତୁ ଦଶରଥ ରାଜା ତାର ମାଥା ତୋର ଭେ ସେଟା जोड़ाड़ू पुखी ଜଟାୟୁ ପକ୍ଷୀ ହଁ। ତ ବାବା ମୋର ବାବା ଯେନ୍ତା ଦେଇଥିଲେ ଦଶରଥ ରାଜା हाँ তোমার পিণ্ডরে প্রাণ থিবা পর্যন্ত हाँ ই মথামণি রখিথিব আর রামচন্দ্র আলে দেব আচ্ছা। মতে তো চুরে নছি বলি हाँ हाँ হ্যাঁ हाँ। তো সেই মথামণি সেই জটায়ু পক্ষী পেয়েছিলে বুঝি পারল আর গুপ্ত কথা কইতে হনুমানকে কইছিলে সীতা हाँ हाँ যেতেবেলকে অশোককে দিছিল अच्छा अच्छा এই গুপ্ত কথা সেটা স্তন ঘাত রে গো কাক মাই রে দিলা স্তন ঘাত রে গো কাক মাই রে দিলা অনুমন্ত গো সীতা সে কথা কহিলা যেতেবেলে স্তন ঘাত হইলা हाँ কাক हाँ তো সেই সেই গুপ্ত কথা যদি প্রকৃতি তুমি রামଙ୍କର দূত হয় বলে এই গুপ্ত কথা কে কই দেব যে কি বলে हाँ हाँ রামায়ণ রে কথা কইলে বুঝাই গান্ধী রামায়ণর কথা শুনো মনরে গান্ধী রামায়ণর কথা শুনো মনরে नहीं आउला हाँ हाँ यार देखो तोरा तोरा होइलो ए बेटा तेरा तो हले भी जान नहीं पीछू आगे को तो गाना से बाबू हाँ हिंदू रामायण रो কথা কইছো हाँ আমি কি রামায়ণ আর দিকে যাবার কো मैं আগে কো हाँ हाँ হে মাই গো মতে কহ বুঝাই হে মাই গো মতে কহ বুঝাই अच्छा গোটি গোটি করি দেব প্রমাণ সুরতিবে সতে মাই সেবাই গোটি গোটি করি দেব প্রমাণ সুরতিবে সতে মাই সমাদন গোটি কহি দেব মতে গোটি গোটি কহি দেব মতে তাহা মাই গোরে গোটি গোটি কহি দেব মতে তাহা মাই গোরে আগ যেতেবেলা মসিব ধনকু গো ভাঙ্গিছিলে সখিয়া সেই সমୟରେ বরমালা গুটে ধরি করি লগ্ন अच्छा যেতেবেলে রামচন্দ্র শিব ধন ভাঙ্গিছ हाँ हाँ সেই সমୟରେ সীতা গুটে বরমালা ধরি আসলে আসলে আইছন আইছো আগ কেউ ফুল রে গো থাকি দিলা অরে ফুল করে হয় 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 আগ কেউ ফুল রে গো গুন্থা হইছিলা সে বহন মালা জান হয় হয় আরে কিয়ে গুন্থিছিলা কহিব বুঝাই ময় গো পুরাণ ধরন সে ফুল কে গতি থিলা কে গুন্থিছিলা আর কে সুতা থি সুতারে কথা হইছিলা কি দৌড় থি তাই নি বলে
আর গোটি গোটি করে বুঝাই কহিব শুনিলে পণ্ডিত জগৎ মোর গলা ভালো মোতে খাই কর গো মোতে নাই কর মাই নেই কর মোতে কর মোর গলা ভালো सुतारी मोथाई लिख नहीं हां सिर्फ फुलर ना कहे हैं ओए बोला हां तापर 3 से 80 वाला दिला अच्छा अच्छा हमें आदि काली झावल हम बोले है हैं हां वासन मन गंदा कुछ यार मुड़िया करवा वर्ण मारा के उन्हें कुछ है और पादा में धरी तुम मुड़ा मुड़िया मारो हां आगो क्यों करे सखी रामचंद्र पर पाद न छुई लमाई जाओ है वर्ण मारा उन्हें दे दो और पादे धरी जाए ना की दुहाने करो अच्छा अच्छा आगो क्यों कारणरू मुड़िया मारी दोख पाद घुंची करो माई तुलिए बोली माई देव काम चले नहीं मैं तो मारो फिरास पानी और ये बात सुंदर बना बोले ही छानेगा हैं सुंदर बना चंद्र छना नहीं से हां कुछ तो नहीं तो निमित करे ऐसा के इतना नहीं बाबू ने काम बोल छने छो जेते बेले सीता देवी रामचंद्र भगवान के बनवा रही क्या फुलन मार दी से फुल मार के रोती दिला ये कथि दिला सुंदर मथाई दिला योगा क्या थी मथाई दिला दोस्ता गुची के हाले मुड़िया मैली पाछी के हाले मुड़िया नहीं मैली ई কথা कोई जो हाले पाछी मुड़िया नहीं एरा खरसी बांट दिली हैं खरसी बांट दिली पाछी तमे आर केन प्रतिभूता हेलो से का होला हेतकी बेला कहूतलो जे मनुष्य के जे एंतानी करवा मनुष्य भगवान है बोली कि आगे निको बुआ यहाँ तो कहते लेकिन और यहाँ तो खरसी माना और पक्षी की जोहार नहीं करन न जोहार में तुम्हार मैगनिया टुकन मानबू आय तो दिल दुईटा मोरी जानी थिले गो होय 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 ए तो मन दुईटा मोरी जानी थिले रे तोते प्यार ने करी थी तोते नजर ने टेकी थी सब आमुती लखो ए हाय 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 तोर प्यार ने होती ए मुझसे कोती हाय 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 तोर रसना उत्तर न लागी जेडे कहिले जीव का बोलो पहिला तुम कह तीन आलो ननी एवा काटा में को केते लागे गुटे कथा कय सल का बोसने छ का बोसलो अरे तू का कहले मु गुडारी हेबे टिकी टिकी तते हानि भी हळ कु देबी खेली जली तू सारेले पाउस हले तर मुहे भी तू न काली जदी काट हेले कुड़ी ओ मजा लागছে हां मजा लागছে ए बाबू सौके कहूतन कहबो
আরে সবকে কোন কই দে নাই হ্যাঁ মানে মুই কার হেলে তোরে হোক পুরে এন্তা কারবা দেখো তুই পয়সা নবে দোকান কোজা পুরি গেলে ডাক্তার মানে আরে বিনা ধরে বলছ কান্দ দিহে বাড়ি হে মুন্ডা গুন্ডা ছিন্ন ভিন্ন হে মত কন্ডি মুন্ড গাই গুটে হই তালিতে তালছু বাজা বুঝাই ছাইবা সন্না সন্দ যেতে হুমক্রাসি আর সন্দ সেলি ননিরা সনেছে আগই ভয়রা বলছি মেঘো তুলু পুচি সন্দারে কাটি গারো নমলু বলছে বিরা বুড়ি রুবা ফুটু বলে বলো মামু ও নমলু দেখা বলছিল কা বলছি তার দেয়া বস্তন নিন নেন লোকে বলছে ভালো ভিখারি হয় তার দেয়া লাগবে নলা বস্তন নিন মামু গো সেদিলে একটা কথা কইছো কা বস্তন কা বলছো আগই ভয়রা বলুছে চড়কে মানুছে পিটি হউছে মোর তিরগানে লাসর নাই অদুয়া মাগে মুখে দেখুছে দরপনে লাসর নাই অদুয়া মাগে মুখে দেখুছে দরপনে ভয়রা বলুছে চড়কে মানুছে পিটি হউছে মোর তিরগানে লাসর নাই অদুয়া মাগে মুখে দেখুছে দরপনে লাসর নাই অদুয়া মাগে মুখে দেখুছে গুড়িয়া করে কাম বলছিস কা বলছি আগো গুড়িয়া বলুছে গোলা মারে মুই হে পর্বতে দেবি ফুকি দিদি তেরে বলছে তেরা দি বসলা তেরা পাটি জিবাছি না পর লিটি চেরে কোটি এ বল বল মোর রকত ব্লড হে এ না রকত ব্লড মে हो गया গুড়িয়া করে কাম বলছিস তুই লিটি চলে হলো মে পুরিয়া ননি চেরে তারা গুড়িয়া গুড়িয়া কাম বলছিস সরে মুই যদি ফুকি যাই বলে তোর ছেলিয়া তোর কাহে গড়গড়ি পড়বা বলছিস হ্যাঁ আর লিটি তেরে কাম বলছিস কা বলছিস মুই যদি হে তেরা পাটি দি বসলে তেরা পাটি ছিড়ি পরে যাবে ফিরি যাবে কাহি মোর লিটি তেরে কাহি তেরা তেরা পাটি পাটি। ননি হ্যাঁ বল আগই গুড়িয়া বলুছে গোলা মারে মুই হে পর্বতে দেবি ফুকি লিটি তেরে বলছে তেরা দি বসলে তেরা পাটি জিবাছি মনমা করদি পুরা গাবা মনমা করদি পুরা গাবা সুনিবা গেছিনে লাসর নাই অদুয়া মাগে মুখে দেখুছে দরপনে লাসর নাই অদুয়া মাগে মুখে দেখুছে নারে নানি ও কহিলে জীবত জবাব ওলা তুমি কহ নারে নানিলা ও কি এক